자, 슬슬 해볼까? 로딩이 되게 기네 싱크 맞추고 나와볼까요? 오 나왔다 오 뭐야 55.6? 5.56이 아니라? 웨이 엥 2024년 12월 31일 올해는 그런 설정이구나 오 나왔다 에이프릴 폴 울트라 메가맥스 2024 5에서 500 드랍데드 때문에 아직도 안됐어? 연말이라며 웨이 흠 해피 뉴 위 아니 2025년이 됐잖아 흠 어? 뭐야? 2025년이라서 놓친건가? 투 순이래 아니 2025년이라니까 아직도 안됐어? 뭐 그럼 기다려야지 뭐 2040년 뭐 뭐라고? 15년이 지났잖아 흠 흠 음 플리즈 페이 아직까지도 못 고친거야? Don't wait Do wait Don't 안 기다릴래 안 기다린다고 그럼 기다려야지 뭐 타임 트래블러 아니 2599년까지 온거야? 흠 흠 흠 흠 흠 흠 흠 아니 근데 왜 아직도 안 열어줘 당신이 빨랐는지 확인해보시겠습니까? 네 빨랐습니다 아니 왜 아직까지도 안나오는거야 뭐야 흠 흠 흠 흠 아이씨 흠 흠 흠 뭐야 더 기다려 흠 흠 3071년 흠 흠 흠 흠 흠 흠 흠 끈질기시네요 흠 흠 흠 그래 뭐 어디까지 가나보자 흠 흠 아잇 잠깐만 방금 몇년이였어? 흠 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 아니 지금 나랑 장난 아냐 훠 흠 흠 아 진짜 어이가 없네 아니 좀 다운로드시켜줘 흠 흠 흠 흠 흠 흠 오 오! 우와! 뭐야? 아니 빨랐다고 할 땐 언제고 이제 늦었대! 노! 아니! 뭐라는 거야? 오! 엥? 뭐야 이게? 아! 안 사요! 딴 거 줘! 오! 이젠 UTC가 아니라 뉴 디멘션 타임입니다 엥? 이게 왜 나와? 이게 작년에 했잖아 오! 심지어 시작돼! 오! 뭐지? 야! 하하니 진짜 장난하나 솔직히 말해봐 너네 곡 안 만들었지? 하하니 아! 하하니 네! 예! 예! 이 곡은 정말 안 준비되어 있는데 또 다른 곡이 있어야지? 하하! 하하이브마인드 인터링크드 와 뭐야? 소름돋았어! 하하! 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 오! 열! 엥? 이거 이그노토스 아님? 이게 왜 나와? 어? 이거 뭔 곡이더라? 아 이거 그 뭐 뭐지? 폴리샤님껀데? 하하! 뭐야 이거! RDB잖아! 무슨 완전 총집편이네? 에이! 드롭데드? 어 이거 뭐더라? 아 그 그... 오블리비아! 에? 이거 뭐더라? 러시앤! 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 ぞ 러시앤! Ĺ아이가! Modicki g nexted are leticia 와 리믹스 잘 해놨다 얘는 이제 완전 이런 노선으로 가기로 하는가? It's behind you 어 이거 공 이름 뭐더라? 아 그 센자이님이랑 그 세클루전 퍼플 버스 심지어 비욘드야 와 에그 시커 와 세트리스 미쳤다 야야야 잠잠잠만 이거 박자 뭐야 어 리트로고 에미그 데이터 오 야야야 잠잠잠잠잠잠잠잠 오 마지막까지 오 뭐야 근데 점수 왜 이렇게 잘 나왔어 와 올해곡 완전 아까전에 나왔던 메가믹스 같은데 에이프릴풀 메가믹스 2024 아 이게 그거 아니야? 진짜 잘 섞었다 일단은 녹화 끝내고 방송하자 아 아 아 손 꼬였어 음? 으응 우측 아 오 오 오 오 마지막 아 저 진짜 에이글시커가 그런 것 같아요. 아 너무한데? 아 뜨단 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 뭐지? 뭐 박혀지? 박자 맞지 않았나? 너무 늦게 샀나? 어 맞게 쳤는데? 뭐지? 어? 왜 두개나 놨지? 어? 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 아니! 아니! 너무하잖아요. 거기서 살짝 하나 틀렸는데. 어? 잠깐만. 제가 지금 이렇게 하고 있을 이유가 없잖아요? 제가 차트뷰 비디오 업로더인데. 제 채널 들어가서 한번 분석해보면 되지 않을까요? 아! 이런 박자인가요. 아 그런 박자였군요. 알았다 알았다 알았다. 아 그래서 3 3 2 3 3 2 이런 식으로 계속 말하셨던 거군요. 아 그렇구나. 아 네네네. 아니! 아! 1 3 4 4 7 7. 아! 저렇게 말씀해주시면 제가 완벽하게 알 수 있어요. 저 예전에 사이터스 팔때 그랬어가지고. 자 그럼 이제 박자도 알았고 가봅시다 자 그럼 이제 박자도 알았고 자 그럼 이제 박자 자 그럼 이제 박자 자 그럼 이제 박자 자 그럼 이제 박자 자 그럼 박자 자 그럼 이제 박자